전진신 하나 되어 이내일신 탕생분의 무생오유 은혜는 하늘같이 높던 마음 청춘남녀 많은데도 효자 여부도 물구나 착한 자식, 악한 자식, 곤란 나는 부모인다 출가하는 딸 나이는 시부모를 싫어하고 결혼하는 아들여서 살린 나이 바쁘구나 제 자식이 장난치면 싱글벙글 웃으면 부모님의 앓는 소리 듣기 싫어 외면하네 자녀들의 대소년은 손으로도 주무르나 부모님이 흘린 침은 더럽다고 멀리하네 바자 봉지 들고 와서 아이 손 내치어 주나 부모 위에 포기한 건 사올 줄을 모르더라 강아지가 병이 나면 가축병원 달려가나 늙은 부모의 병이 나면 노한이라 생각하네 열 자식을 키운 부모 하나같이 키웠건만 열 자식은 부모님을 하나같이 싫어하네 자식 위에 쓰는 돈은 한도 없이 쓸 것만은 부모 위에 쓰는 돈은 한두 푼도 아깝다네 자식들을 데리고는 바깥 외식 자주하나 늙은 부모 모시고는 외식 한 번 힘들거나 재산 모아 자식 주면 그 재산은 어디 있으나 사람 나고 돈 나왔지 돈 나오고 사람 나나 내 자식이 소중한데 너는 자식 아니더냐 너도 늙은 부모 되면 애꼬지고 서른 지고 아들인고 딸인는데 돕고 생활 웬 말인가 늙은 것도 몽통한데 침대 밖으로 관세하네 젊었 없는 늙은 모습 볼 수 없어 방관하고 늙어서는 한숨 짓고 후회하며 탄식하네 가는 세월 못 잡으며 오는 백발 못 막는다 백발 보고 웃지 마라 너도 백발 되는 이라 왔다 가면 그만인걸 왜 이리도 서러울까 인생 백년 못 사는데 천년사는 근심하고 살아 생전 부려하고 죽고 나면 휴식날까 예의문 갖춰 풍고 내고 조문받고 부주 받네 그대 몸이 소중커던 부모운도 생각하고 내 부모가 소중하면 시부모도 소중하다 부모님이 죽은 후회 효자 나고 효분하네 다신 후회 후회 말고 살아 생년 효도하세 나의 흉은 천가지니 남의 흉은 묻지 마라 이 세상에 그 누구가 선남선녀 아니던가 악한 일은 하지 말고 좋은 일만 하고 가세 생각하고 말을 하고 생각하고 행동하라 폭발 감사합니다.